กราบสบายดีเนาะ มาพบกับช่องบ่าวสุกไทบ้านเนาะ มื้อนี้ได้หมูกรอบมา มาเด้อพี่น้องเอ้ย ลงมือกินกันได้ ประเดิมเลยผัก น้ำจิ้มซีฟู้ด แต่ครั้งแรกที่เคยเฮ็ด ตอนแรกว่าสิเฮ็ดหมูกรอบนะ แล้วมันบ่แม่นหมูกรอบ มันจะเป็นหมูไหม้นะ หมูไหม้ บ่แม่นหมูกรอบ เหนียวกว่า ว่าสิเฮ็ดหมูกรอบ สุดท้ายกลายเป็นหมูเหนียว ซื้อมาแล้วก็มาใส่น้ำส้มสายชูคราวเดียวก็ได้ว่าเอาทอดเด้อ ย้านทันเวลา บ่ได้ตากแดดปะไว้นะพี่น้อง มันเลยบ่ฟอง เมื่อหนังมันบ่ฟอง มันก็เลยบ่กรอบ สุดท้ายก็มันบ่ฟองบ่ว่านะ สุดท้ายมันกลายเป็นหมูไหม้นะพี่น้องเนอะ นอกจากบ่กรอบแล้วก็ยังเหนียวอีก ทั้งบ่กรอบ ทั้งไหม้ ทอดแล้วก็ลืมเบิ่ง ไปเฮ็ดแนวใหม่ไปเลย ก็เลยพลิกนำบ่ทัน มันก็เลยไหม้จ้อย นี่เป็นซี้นมันเด้อพี่น้อง ซี้นหมู เด้อพี่น้องเด้อ โอ้ เมื่อกี้คำใหญ่พอพี่น้อง ทอดแล้วก็ไปเฮ็ดแนวใหม่ คิดว่ามันสิ มันอันนั้นนะ มันสิบ่ไวขนาดนั้น มันบ่นมาว่าทางใหม่ๆล่ะ พี่น้องนี่ยังกินข้าวแลงเด้ มาเด้อกินหมูกรอบนำกันเด้อ บ่แม่นหมูกรอบ หมูไหม้กับหมูเหนียว แต่ก็พอได้อยู่ ถ้าบ่ติมันไหม้ ขอโทษขออภัยหลายๆ พี่น้องนะ มื้อนี้ผิดพลาดทางเทคนิคอีกเด้ เดี๋ยวมื้อหน้าเดี๋ยวสิบ่ให้มันเกิดเหตุการณ์แบบนี้ขึ้นอีกพี่น้องเอ้ย ซี้นครับ เอาข้างนี้มันจะงาม เด้อพี่น้องเด้อ ผักหวานใส่ได้พี่น้อง ให้เบิ่งก่อน หมูไหม้ พอได้อยู่ แต่บ่ติว่าไหม้กับไหน กับเหนียว เด้อพี่น้องเด้อ คำโอเด้ ซี้นหมู คำโอ เอา ก็ต้องขอตัวลาไปก่อนเนาะพี่น้องเนาะ ไว้เจอกันคลิปหน้าเนาะ ถ้าคือเก่านะ ถ้าว่ามักก็กดไลค์กดแชร์ให้น้องแหน่เด้อ กดติดตาม กดกระดิ่ง เพื่อว่าคลิปหน้าน้องลงไปก็พอได้แจ้งเตือนทางพี่น้องนะ จะได้ก็สนับสนุนกันแหน่เด้อ โดย ขอบใจ